달밤설아와 함께 또 한 번 달빛 아래에서 만나겠습니다. 아주 오래전 깊은 산자락 아래 고즈넉한 시골 마을에 시어머니와 아들 며느리 소희가 함께 살았습니다. 작은 초가집은 돌담으로 둘러싸여 겉으로 보기엔 세상의 풍파를 피해 고요한 안식처처럼 보였습니다. 하지만 그 집 안에서 새하얀 아침 연기처럼 피어오르는 며느리 소희의 한숨은 매일 끊이지 않았습니다. 소희가 이 집에 시집 온 순간부터 그녀의 삶은 고된 인고의 연속이었습니다. 해가 뜨기도 전에 시작되는 시집살이의 무게는 나약한 며느리에게 짊어지기 버거운 짐이었습니다. 따스한 새벽잠은 그녀에게 늘 사치였습니다. 세상이 아직 짙은 푸른 새벽빛 속에 깊이 잠들어 있을 때 소희는 홀로 고독한 하루를 시작해야만 했습니다. 닭이 울기도 전 온 세상이 차가운 이슬을 머금고 있을 때 소희는 부엌의 아궁이 앞에 섰습니다. 차가운 흙바닥에 무릎을 꿇고 앉아 마른 솔가지를 긁어 모아 불씨를 살리는 것이 그녀의 하루 첫 임무였습니다. 그녀의 손은 연중 쉴 틈 없이 일한 탓에 거칠고 굳은 살이 박혀 있었고 쌀을 씻기 위해 차가운 물에 담글 때마다 손끝이 시큰거렸지만 멈출 수 없었습니다. 모락모락 피어오르는 연기에 눈을 비비며 밥을 짓고 밭일 나가실 시어머니와 남편의 아침상을 정성껏 그리고 재빨리 차려냈습니다. 그녀의 손길이 닿지 않은 곳이 없었지만 그 모든 일은 당연한 의무일 뿐이었습니다. 상을 물리고 나면 이제 쉴 새 없이 이어지는 고된 일들의 행렬이 기다리고 있었습니다. 가장 먼저 해야 할 일은 온 가족이 쓸 물을 길어오는 것이었습니다. 소희는 무거운 물동이를 머리에 이고 집에서 한참이나 떨어진 먼 샘물까지 매일 오가야 했습니다. 물동이가 흔들릴 때마다 어깨와 목에 가해지는 압력은 고통스러웠지만 그녀는 묵묵히 균형을 잡았습니다. 그 다음은 땔감 문제였습니다. 굽이굽이 가파른 산길을 따라 올라가 떨어진 나뭇가지와 마른 잎들을 묶어 무거운 지게에 지고 내려와야 했습니다. 해가 중천에 뜨는 시간이면 그녀는 뙤약볕 아래 넓은 밭으로 나갔습니다. 허리를 펼 틈도 없이 쪼그리고 앉아 잡초를 뽑거나 흙을 고르는 일에서 잠시도 손을 놓을 수 없었습니다. 흙먼지에 뒤덮인 채 고통스러운 허리를 부여잡고 그녀는 해가 질 때까지 밭을 지켰습니다. 저녁에는 다시 밥을 짓고 식사를 준비하고 시어머니가 벗어놓은 옷가지를 깨끗이 세탁하는 일이 기다리고 있었습니다. 소희의 하루는 해가 져서 별이 뜰 때까지 단 한순간도 그녀만의 시간이 허락되지 않는 고통의 수레바퀴였습니다. 하지만 소희에게 몸의 고통보다 더욱 힘들었던 것은 마음 깊숙이 박히는 상처였습니다. 소희가 아무리 정성을 다해 일해도 시어머니의 날카로운 잔소리와 꾸중은 멈출 줄 몰랐습니다. 시어머니의 입에선 늘 불만과 질책이 쏟아져 나왔습니다. 아이고, 저것 좀 보게. 나물 무친 걸 보니 간이 싱겁지 않느냐? 젓갈을 넣으랬는데 왜 소금만 넣었니? 쯔쯔. 요즘 애들은 어째 간 맞추는 법도 제대로 모른단 말이냐? 네 친정에서는 대체 뭘 배웠느냐? 나 때는 말이다. 어릴 때부터 숟가락 잡을 힘만 있으면 부엌 살림을 익혔거늘. 죄송합니다. 어머니, 제 불찰입니다. 제가 다시 묻히겠습니다. 제가 좀 더 신경 쓰겠습니다. 사소한 일 하나하나에 트집이 잡혔고 며느리의 노력은 늘 당연하거나 부족한 것으로 치부되었습니다. 소희는 그 모든 날카로운 꾸중을 목구멍 안으로 묵묵히 삼켜내며 견뎌냈습니다.
그녀는 눈물을 보였다가는 오히려 더 큰 야단과 게으름뱅이라는 오명만 돌아올 것을 알았기 때문입니다. 소희의 눈물은 뜨거운 가슴 속에서만 흘러내렸고 그 뜨거움은 매일 밤 그녀의 잠자리를 적시는 젖은 이불처럼 느껴졌습니다. 오늘도 참을 수 없는 잔소리와 냉대, 그리고 등골이 휘는 고된 노동에 소희는 더 이상 집안에 머물 수 없었습니다. 그녀의 가슴은 곧 터져버릴 듯한 슬픔으로 가득 차 숨조차 제대로 쉴 수가 없었습니다. 그녀는 자신만의 비밀스러운 도피처를 찾아 발길을 돌렸습니다. 그곳은 집 뒤편에 작은 꽃밭이 있는 언덕이었습니다. 시어머니의 발길이 잘 닿지 않는 곳, 오직 온갖 종류의 꽃들만이 활짝 피어나 아무 말 없이 소희를 위로해주는 유일한 안식처였습니다. 소희는 이 꽃들을 바라볼 때만 잠시나마 살아있음을 느낄 수 있었습니다. 언덕에 도착한 소희는 가장 좋아하는 페랭이꽃 옆에 주저앉았습니다. 그리고 마침내 그동안 억눌렸던 눈물을 하염없이 쏟아냈습니다. 그녀의 작은 어깨는 서럽게 들썩였고 그녀의 뜨거운 눈물은 촉촉한 흙 위로 떨어져 금세 흡수되었습니다. 마치 그녀의 슬픔을 꽃밭이 전부 빨아들이는 것처럼 말입니다. 더 이상은 이렇게 고통 속에 살 수 없었습니다. 몸이 부서지는 고통보다 차라리 아무것도 느끼지 않는 차가운 존재가 되는 것이 소희에게는 유일하고 간절한 해방처럼 느껴졌습니다. 하늘님, 신령님, 이럴 바에 저를 차라리 이곳에서 단단한 돌로 만들어주세요. 그러면 아무 고통도 느낄 수 없을 거예요. 마음이라도 편할 거예요. 소희는 깊은 절망 속에서 이 세상에 홀로 남겨진 채 그렇게 간절하고도 슬픈 소망을 내뱉었습니다. 그 소망은 차가운 새벽 이슬처럼 꽃밭 언덕에 스며들었습니다. 소희가 꽃밭 언덕에서 차라리 돌이 되게 해달라는 간절한 소망을 내뱉은 그날 이후 그녀는 흔적도 없이 사라졌습니다. 세상에서 연기처럼 증발한 듯 어디에서도 그녀의 자취를 찾을 수 없었습니다. 시어머니는 며칠 동안 마을과 친정 쪽을 돌며 혹시나 소희가 홧김에 친정으로 돌아가지는 않았는지 수소문했지만 그 어떤 소식도 들려오지 않았습니다. 집안은 갑자기 텅 빈 듯 고요해졌고 소희가 부재하는 침묵은 시어머니의 일상을 예상했던 것보다 훨씬 더 큰 공허함과 불안감으로 짓눌렀습니다. 더 이상 새벽마다 바쁘게 움직이는 며느리의 그림자도 아궁이 앞에서 조용히 불을 지피는 소리도 들리지 않았습니다. 매일같이 야단칠 대상이 사라진 집은 그 잔소리의 날카로운 울림마저 그리워질 만큼 기묘한 적막감에 시달렸습니다. 시어머니는 홀로 집안일을 감당하며 육체적인 고통을 느꼈지만 그보다 며느리가 남긴 예기치 않은 공백과 고요함이 마음을 더 무겁게 짓눌러 왔습니다. 이 고요함은 마치 폭풍 전야의 불안한 침묵처럼 시어머니의 가슴에 낯선 두려움을 피워 올리기 시작했습니다. 소희가 사라진 지 일주일도 채 되지 않아 마을 사람들은 소희가 마지막으로 눈물을 흘렸던 바로 그 꽃밭 언덕에서 아주 기이하고 섬뜩한 것을 발견했습니다. 이전까지는 평범한 흙 언덕이었던 그곳에 갑자기 사람의 형상을 닮은 커다란 돌이 우뚝 서 있었습니다. 돌은 마치 살아있는 사람이 무릎을 꿇고 앉아 하늘을 올려다보며 간절히 기도하는 듯한 모습을 하고 있었습니다. 그 형상은 너무나 선명하여 신령이 직접 빚어놓은 조각품처럼 느껴졌습니다. 이 돌은 이전까지 그곳에 분명히 존재하지 않았습니다. 소희가 실종된 후 밤사이 갑자기 생겨난 것이었습니다. 마을 사람들은 저마다 놀라움과 두려움에 휩싸여 언덕으로 모여들었습니다.
그들은 돌을 빙 둘러싸고 웅성거렸지만 아무도 감히 돌에 손을 대거나 그 주변을 지나가지 못했습니다. 돌의 기이한 형상과 소희의 갑작스러운 실종이 겹쳐지면서 마을 전체에는 알 수 없는 불길한 기운이 감돌기 시작했습니다. 이 돌이 과연 자연이 만든 기물인지 아니면 사라진 소희와 관련된 어떤 무서운 조화인지를 놓고 사람들은 끊임없이 수군거렸습니다. 아이고, 저것 좀 보게. 저렇게 사람처럼. 그것도 여인이 간절히. 기도하는 듯한 모습으로 생긴 돌이. 언제부터 저기 있었단 말인가? 어제는 분명 없었는데. 밤새 무슨 천지신명의 조화라도 있었던 게야. 소희가 어디로 갔다더라. 시집살이가 힘들어 못 이기고 도망간 게 아닐까. 그런데 하필 그 자리에 이런 돌이 생겼으니 혹시 소희의 한이 맺혀 변한 건 아닐는지. 아이고, 무서워. 쯔쯔, 아무리 힘들어도 도망을 가야지. 이렇게 흔적도 없이 갑자기 사라지다니. 이렇게 흔적도 없이 갑자기 사라지다니. 혹시 소희가 이곳에서 무슨 큰일을 당한 건 아닐까? 저 돌이 소희를 대신해서 남겨진 슬픔의 흔적이 아닐까? 저 돌의 형상을 자세히 보게. 마치 무언가를 참아내며 이를 악문 듯한 옆모습이지 않나? 저건 분명 소희의 마음이 돌로 굳어버린 게 틀림없어. 저렇게 구박을 받았으니 신세 한탄하다가 그리 되었겠지. 시어머니 역시 마을 사람들의 심상치 않은 소문을 듣고 마지못해 언덕을 찾았습니다. 처음에는 미신에 불과하다고 그저 우연히 생긴 이상한 돌이라고 애써 생각했습니다. 하지만 언덕을 올라 돌에 가까이 다가갈수록 시어머니는 이유 모를 불안감과 함께 왠지 모르게 이 돌에서 익숙하고 섬뜩한 기운을 느꼈습니다. 돌은 차갑고 거친 화강암의 질감을 지니고 있었지만 시어머니의 눈에는 그 모습이 마치 사라진 소희의 뒷모습과 기막히게 겹쳐 보였습니다. 돌이 무릎 꿇고 앉아있는 듯한 그 자세, 고개를 숙이거나 하늘을 올려다보는 듯한 억눌린 곡선에서 시어머니는 소희가 매일 부엌일이나 밭일을 할 때 억지로 참아내던 그 슬픔과 고단함이 돌의 형상 속에 고스란히 배어있는 것 같아 소름이 돋았습니다. 돌의 표정 없는 얼굴은 오히려 시어머니에게 끊임없이 질문을 던지는 듯 했습니다. 당신은 나에게 왜 그랬는가? 시어머니는 무거운 돌덩이를 보는 것이 아니라 자신의 죄책감이 형상화되어 눈앞에 서 있는 것 같은 불편함과 두려움을 느꼈습니다. 시어머니는 이끌리듯 자신도 모르게 손을 뻗어 돌의 한 부분을 만졌습니다. 그것은 마치 돌이 힘없이 무릎을 꿇은 듯한 형상에서 툭 튀어나온 손등처럼 보이는 부분이었습니다. 시어머니의 손에 닿은 돌은 까칠하고 울퉁불퉁했습니다. 그녀는 그 순간 며느리 소희가 고된 밭일과 쉴 틈 없는 집안일로 인해 늘 상처나고 거칠었던 손등을 문득 떠올렸습니다. 소희의 손은 늘 조금씩 베이거나 긁혀 아물지 않은 작은 흠집들로 가득했었습니다. 특히 무거운 물동이를 이고 샘물을 오가거나 땔감을 할 때 생긴 가장 깊게 패인 작은 흉터가 소희의 오른손 등에는 분명히 있었습니다. 그 기억은 너무나 생생했기에 시어머니는 무언가에 홀린 듯 돌의 손등 부분을 더욱 자세히 살펴보았습니다. 그리고 그곳에는 작고 희미했지만 분명히 소희의 손등에 있던 흉터와 놀랍도록 똑같은 작은 흠집이 차가운 돌 표면에 새겨져 있었습니다. 그 흠집은 마치 뜨거운 인두로 지진 듯 돌의 단단한 결을 거스르고 새겨져 있었습니다.
순간 시어머니의 머릿속은 천둥이라도 친 듯 하얗게 비었고 온몸의 피가 차갑게 얼어붙는 것 같았습니다. 그녀는 손에 느껴지는 돌의 차가운 질감과 눈앞의 선명한 흉터를 통해 부정할 수 없는 진실과 맞닥뜨렸습니다. 눈물로 자신을 차라리 돌로 만들어 달라고 했던 며느리의 절규가 단순히 한풀이에 그치지 않고 신령의 응답을 받아 현실이 되어 눈앞에 우뚝 서 있다는 것을 깨달았습니다. 시어머니는 돌을 만지던 손을 황급히 거두어 입을 막았습니다. 며느리가 겪었을 그 극한의 고통과 절망이 이 돌덩이에 그대로 봉인되어 있다는 생각에 놀라움과 함께 밀려드는 엄청난 후회와 참담함에 숨이 막혔습니다. 그녀의 눈에 비친 돌은 더 이상 단순한 돌이 아니었습니다. 그것은 시어머니 자신의 지난날의 과오와 며느리의 슬픔이 응축된 무겁고 차가운 죄의 증거였습니다. 시어머니는 꽃밭 언덕 위에 선 채 그 돌 앞에서 떨리는 한숨을 내쉬었습니다. 언덕 위의 돌이 자신의 며느리 소희라는 잔인한 사실을 깨달은 후 시어머니는 충격과 공포를 안고 집으로 돌아왔지만 이전과 같을 수 없었습니다. 눈앞에 보이는 모든 풍경이 어둠 속에 잠긴 듯 달라 보였고 집안의 공기마저 무겁게 느껴졌습니다. 며느리에게 쉴 틈 없이 내리던 지시와 꾸짖음은 이제 허공에 흩어졌고 그 모든 일들이 오롯이 시어머니 자신의 몫이 되었습니다. 새벽잠은 이제 시어머니의 몫이 되었고 그녀는 삐걱거리는 무릎과 나이든 허리를 잡고 홀로 부엌 아궁이 앞에 앉았습니다. 장작불에 연기가 피어오를 때마다 그녀는 연기에 그을린 눈을 비비며 이 자리에 앉아있던 소희의 고단한 모습을 떠올렸습니다. 이제는 그 모습을 꾸짖을 수도 그 노고를 칭찬할 수도 없다는 사실이 시어머니의 가슴을 찔렀습니다. 소희가 하던 수많은 일들을 홀로 감당하려니 하루가 천년처럼 길고 고됐습니다. 아침에 밥을 짓는 단순한 행위부터 시작해 산더미처럼 쌓인 빨래를 하는 것도 하루에 몇 번씩 쓸어야 하는 마당을 정리하는 것도 예전에는 잔소리 몇 마디로 며느리를 통해 쉽게 해결되던 일들이었지만 이제는 시어머니의 굳은 어깨와 굽은 허리를 더욱 고통스럽게 만들었습니다. 무거운 물동이를 이고 샘물을 오가는 길은 발걸음 한 걸음 한 걸음이 고문처럼 느껴졌습니다. 뜨거운 여름 땡볕 아래 밭일을 하다가도 시어머니는 잠시 허리를 펴고 하늘을 바라보며 깨달았습니다. 소희는 이 모든 일을 불평 한마디 없이 묵묵히 다 맡아왔던 것입니다. 그녀는 그제야 뼈저리게 느꼈습니다. 소희의 헌신과 노고가 이 집안의 기둥이자 버팀목이었음을, 며느리의 존재가 이 집안의 질서와 평화를 유지하는 거대한 힘이었음을 그녀가 돌로 사라진 후에야 비로소 깨닫게 된 것입니다. 매일 아침 깨끗이 정돈되어 있던 마루, 뽀얀 쌀밥이 가득했던 밥솥, 그리고 시어머니의 끊임없는 꾸중 속에서도 변함없이 피어났던 소희의 조용하고 인내하는 그림자. 이 모든 것이 사라지자 집 안은 걷잡을 수 없이 텅 빈 것처럼 느껴졌고 시어머니의 고독은 깊어졌습니다. 시어머니는 밥상을 홀로 물리고 난 후 한참을 멈칫하며 멍하니 앉아 있었습니다. 밥을 하고 청소를 해도 일을 끝내고 나면 채워지지 않는 깊은 허전함이 그림자처럼 그녀를 따라다녔습니다. 그 허전함은 단순히 일손이 부족해서 생기는 피로가 아니었습니다. 그것은 사람이 지닌 며느리의 따뜻하고 순종적인 숨결, 그리고 시어머니가 그동안 스스로에게 당연하게 여겼던 젊은 희생과 헌신의 부재였습니다. 시어머니는 벽에 기대앉아 지난 세월을 고통스럽게 되돌아보았습니다. 그녀의 입에서 나왔던 매정하고 가시 돋친 말들,
아무 의미 없는 사소한 트집들, 그리고 단 한 번도 소희의 노고에 대해 진심으로 고맙다고 따뜻한 말 한마디. 건네지 못했던 자신의 차갑고 인색했던 인색함이 물밀듯이 떠올랐습니다. 그녀의 가슴에는 돌이 된 소희의 모습과 함께 내 친정에서는 뭘 배웠느냐. 고 쏘아붙이던 자신의 목소리가 맴돌았습니다. 아이고, 아이고, 내 며느리 소희야. 이 늙고 어리석은 어미가 그때는 왜 그걸 몰랐을꼬? 네가 매일 곁에 있었을 때는 몰랐구나. 네가 있어야 이 집안이 살고 이 늙은 내 마음이 편안했는데 이 모든 것이 내 덕분이었는데 이제 와서야 그걸 알다니. 마침내 시어머니는 더 이상 집안의 공허함과 자신의 죄책감을 견딜 수 없었습니다. 그녀는 견딜 수 없는 미안함과 후회에 못 이겨 다시 꽃밭 언덕으로 발걸음을 재촉했습니다. 그녀는 며느리의 고단함이 서린 돌덩이에게 용서를 구해야만 했습니다. 시어머니는 평소에 아끼던 곱게 접은 깨끗한 손수건을 품에 안고 평소와는 비교도 안 될 만큼 무거운 발걸음을 옮겼습니다. 차가운 돌이 되어버린 소희는 이제 아무 말도 하지 않았지만 시어머니에게는 그 돌의 묵묵한 침묵이 세상의 어떤 꾸중이나 야단보다도 더 매섭고 가슴 아프게 느껴졌습니다. 돌 앞에서 그녀는 자신의 잘못이 얼마나 크고 무거운지, 그리고 며느리의 슬픔이 얼마나 깊었는지를 깨달을 수밖에 없었습니다. 소희야, 나의 귀한 며느리야. 내가 얼마나 못되게 굴었는지 이제야 뼈저리게 알겠다. 네가 나를 용서할 수 없겠지. 나라도 나를 용서하지 못할 테니. 하지만 이 못난 어미를 내가 돌이 되어 고통을 멈춘 이 자리에서 제발 단 한 번만 용서해다오. 용서를 빌 자격도 없지만. 시어머니의 눈에서 회한의 뜨거운 눈물이 쏟아져 내렸습니다. 그녀는 손수건으로 돌의 온몸을 닦고 또 닦았습니다. 그 눈물은 단순한 슬픔이 아니라 수십 년 동안 며느리를 향해 굳어있던 시어머니의 차가운 마음을 녹이는 깊은 후회와 절절한 미안함이었습니다. 그 순간 시어머니의 마음속에는 이젠 그 미안함과 용서를 구하는 간절함만이 가득 차 올랐습니다. 시어머니는 돌 앞에서 한없이 울었습니다. 그녀의 통곡은 단순히 며느리의 실종 때문만이 아니었습니다. 그 눈물은 그동안 그녀가 소희에게 주었던 모든 상처와 정신적인 고통에 대한 깊은 참회의 눈물이었습니다. 땅바닥에 무릎 꿇고 흐느끼는 시어머니의 몸은 후회와 미안함으로 격렬하게 떨리고 있었습니다. 돌은 여전히 차갑고 침묵했지만 시어머니는 자신의 슬픔을 멈출 수 없었습니다. 그녀는 자신의 이 늦었지만 진심 어린 후회가 돌의 차가운 표면에라도 닿아 소희의 영혼에게 전달되기를 바라며 굽이치는 언덕 위에서 목 놓아 통곡했습니다. 흐르는 눈물과 콧물 그리고 거친 숨소리만이 언덕의 고요함을 갈랐습니다. 시어머니는 더 이상 자신이 살았던 지난날의 삶을 정당화할 수 없었습니다. 그녀는 오직 용서만을 구할 뿐이었습니다. 바로 그 순간 세상의 모든 상식과 질서를 거스르는 놀라운 일이 벌어졌습니다. 시어머니의 뜨거운 눈물이 돌의 표면, 즉 며느리 소희의 고단했던 삶이 새겨진 상처난 손등 자국 위에 닿았을 때였습니다. 마치 얼음이 태양에 녹듯 돌의 단단하고 차가운 표면에서 희미하지만 확연한 빛이 감돌기 시작했습니다. 그 빛은 강렬하게 번쩍이는 섬광은 아니었지만
주변의 모든 것을 압도하는 따뜻함과 더할 나위 없는 신비로움을 품고 있었습니다. 꽃밭의 꽃들이 갑자기 만개하며 빛을 향해 고개를 드는 듯 했고 차가웠던 돌 주위의 공기가 부드럽게 데워지기 시작했습니다. 돌의 표면을 감싸던 회색빛 기운이 서서히 걷히며 돌의 깊은 곳에서부터 은은한 생명의 색이 배어나오는 듯 했습니다. 이 변화는 순식간에 일어났지만 동시에 영원처럼 느리게 진행되었습니다. 시어머니는 통곡을 멈추고 눈을 크게 떴습니다. 그녀의 눈앞에서 믿을 수 없는 광경이 펼쳐지고 있었습니다. 눈앞의 돌이 서서히 그러나 확실하게 변하기 시작했습니다. 돌을 이루고 있던 거칠고 회색의 표면이 마치 딱딱한 껍질이 벗겨지듯 사라지고 그 안에서부터 생기 있는 부드러운 살결과 따뜻한 온기가 솟아났습니다. 무릎 꿇은 돌의 형상은 점점 부드러운 여인의 모습으로 바뀌어 갔습니다. 발끝부터 시작된 변이는 마침내 몸통을 지나 얼굴에 이르렀습니다. 그것은 틀림없는 소희였습니다. 생명의 기운이 돌아오자 그녀의 굳어있던 몸이 천천히 움직이기 시작했습니다. 눈꺼풀이 파르르 떨리더니 마침내 가늘게 눈을 떴고 그 눈에는 이전에 보였던 고통 대신 맑고 고요한 빛이 담겨 있었습니다. 소희는 아주 오랜 잠에서 깨어난 사람처럼 희미하지만 평온한 미소를 지었습니다. 시어머니는 이 믿기지 않는 기적 같은 광경 앞에서 숨조차 제대로 쉬지 못했습니다. 이것이 과연 꿈이 아닐까, 자신의 회한이 만들어낸 덧없는 환상이 아닐까 의심했지만 눈앞의 소희는 분명 숨을 쉬고 온기를 내뿜는 살아있는 사람이었습니다. 그녀는 돌이 된 채 시어머니의 참회를 기다려준 듯 자신을 향해 조용히 미소 짓고 있었습니다. 시어머니는 순간의 망설임도 없이 벌떡 일어나 소희를 안아주었습니다. 그녀는 며느리의 차가웠던 돌의 형체가 아니라 따뜻한 온기가 느껴지는 소희의 몸을 지난날의 모든 후회와 미안함을 담아 힘껏 끌어안았습니다. 이 포옹은 두 사람의 관계를 영원히 바꿀 세상에서 가장 따뜻하고 절실한 포옹이었습니다. 소희야, 소희야, 세상에, 꿈이 아니구나. 너 정말 살아 돌아왔구나. 정말 고맙다, 정말. 시어머니의 눈에서는 다시 한번 뜨거운 눈물이 쏟아져 흘렀지만 이번에는 후회나 슬픔이 아닌 기적 같은 현실에 대한 감격과 주체할 수 없는 기쁨의 눈물이었습니다. 그녀는 소희의 어깨를 붙잡고 참았던 울음을 감격스럽게 터뜨렸습니다. 어머니, 이제 괜찮아요. 저 때문에 놀라셨죠? 울지 마세요. 소희야, 돌아와줘서 정말 고맙다. 이 못나고 못된 어미를 용서해 줄 수 있겠니? 괜찮아요, 어머니. 제가 돌이 되어 침묵하는 동안에도 어머니가 저를 향해 흘리신 그 진심 어린 후회의 눈물을 느낄 수 있었어요. 그래서 기뻐요. 저는 이제 다시 어머니 곁으로 돌아왔으니 괜찮습니다. 며느리의 따뜻하고 진심 어린 위로와 용서의 대답에 시어머니는 더욱 크게 감격하며 울었습니다. 꽃밭 언덕 위에서 돌의 기적과 함께 두 사람의 오랜 상처와 깊은 오해는 회한의 눈물과 사랑의 포옹으로 깨끗이 씻겨 내려갔습니다. 기적처럼 돌에서 다시 사람으로 돌아온 소혜, 그리고 깊은 참회로 눈물을 쏟아냈던 시어머니. 두 사람 사이에는 더 이상 이전과 같은 냉랭하고 긴장된 공기가 흐르지 않았습니다. 집안을 감돌던 고독과 불안은 사라지고 조용하고 따뜻한 온기가 채워졌습니다.
시어머니는 며느리의 곁을 맴돌며 마치 깨지기 쉬운 귀한 보물을 대하듯 조심스럽고 따뜻하게 행동했습니다. 날카로운 잔소리 대신 조용히 며느리의 손을 잡아주었고 부엌에서 소희가 일할 때면 말없이 옆에 앉아 불을 지피거나 소희가 힘들지 않은지 살폈습니다. 소희 역시 시어머니를 향해 환하게 웃어 보였고 그 미소는 차가웠던 돌이 녹아내린 것처럼 온화하고 따뜻했습니다. 그들의 눈빛은 서로를 비난하는 대신 이해와 감사로 가득 찼습니다. 마침내 가장 중요한 시간이 찾아왔습니다. 어느 날 저녁 두 사람은 마주 앉아 오랜 시간 동안 마음속 깊은 곳에 묻어두었던 이야기를 털어놓았습니다. 시어머니는 자신이 젊은 시절 겪었던 고생과 외로움 때문에 마음이 굳어져 며느리에게 매몰차게 굴었던 지난 날을 진심으로 목이 메어 사죄했습니다. 그녀는 처음으로 자신의 약함과 상처를 인정했습니다. 소희는 고개를 끄덕이며 시어머니의 진솔한 모습에 눈물을 글썽였습니다. 소희는 자신이 돌이 되어 침묵하는 동안 시어머니가 홀로 고통스러워하며 후회의 눈물을 흘리는 것을 느낄 수 있었다고 말했습니다. 그것이 자신이 돌을 깨고 다시 돌아올 수 있었던 유일한 이유였음을 조용하지만 힘주어 고백했습니다. 소희야, 정말 미안하다. 네가 돌이 되어버린 후에야 내가 얼마나 큰 죄를 지었는지 알았다. 너 없이 보낸 며칠은 내 평생 가장 길고 힘든 시간이었어. 내가 너무 이기적이었고 내 상처만 보며 내 아픔을 외면했구나. 나도 남에게 모질게 굴면서도 마음이 편치 않았지만 며느리에게 짐을 지우는 것이 당연하다고 생각했다. 정말 진심으로 사죄한다. 어머니, 괜찮아요. 이제는 정말 괜찮아요. 저도 어머니의 그 고독과 아픔을 느꼈어요. 돌 속에서 저는 어머니의 후회가 저희 고통보다 더 크다는 것을 알았습니다. 이제 그 후회와 제 슬픔이 모두 끝났으니 지난 일은 모두 잊고 다시 시작해요. 저는 어머니가 이 집의 어른으로서 얼마나 외로우셨는지도 이해해요. 그동안 쌓였던 오해와 깊은 상처는 눈물과 진심 어린 대화로 깨끗하게 씻겨나갔습니다. 두 사람은 서로의 마음을 깊이 이해하게 되었고, 이제는 마치 친정 어머니와 친딸처럼 더욱 친밀하고 따뜻한 사이가 되었습니다. 함께 밥을 짓고 밭일을 할 때도 시어머니는 소희를 살뜰히 챙기며 절대 무리시키지 않았습니다. 소희는 이제 두려움 대신 편안한 웃음으로 시어머니의 걱정과 보살핌에 화답했습니다. 그들의 대화는 더 이상 날카로운 지적이나 방어가 아니었습니다. 오늘 밥은 왜 이리 달고 맛있는지, 밭의 채소는 얼마나 잘 자랐는지, 며느리의 얼굴색이 좋아졌는지 소소한 일상을 나누는 정겨운 대화가 이어졌습니다. 그들은 함께 웃고 함께 땀 흘리며 진정한 가족의 정을 쌓아나갔습니다. 소희야, 이 된장국이 어째 이리 깊은 맛이 나니? 내가 해줘서 그런가 보다. 이젠 내 음식 솜씨가 나보다 훨씬 낫구나. 너는 이 어미에게 정말 하늘이 보내준 선물인 것 같다. 내 삶이 너로 인해 다시 밝아졌어. 어머니, 제가 곁에 있어서 어머니 마음이 편안하시다면 저야말로 기뻐요. 저도 돌로 변하기 전에는 제 삶에 기쁨이 없다고 생각했어요. 하지만 이제 어머니가 저를 소중하게 여기시는 걸 알아요. 어머니 곁에서 어머니의 따뜻한 마음을 느낄 수 있는 것이 저에게는 가장 큰 기쁨입니다. 저희, 이제는 서로에게 힘이 되어 주며 살아요. 소희가 돌에서 사람으로 돌아온 후
두 사람의 삶은 완전히 새로운 장을 열었습니다. 이제 집안일은 더 이상 고통스럽고 억압적인 의무가 아니었습니다. 시어머니와 소희는 모든 일을 자연스럽게 함께 나누어 했고 그 과정 속에서 이전에는 상상도 할 수 없었던 소소한 기쁨과 웃음을 발견했습니다. 그들은 서로를 향해 먼저 미소 지었고 그 진심 어린 미소는 그 어떤 화려한 보석보다도 빛나 보였습니다. 잔소리는 사라지고 두 사람은 서로의 작은 행동 하나하나에 깊은 애정과 감사함을 느끼는 진정한 삶의 동반자가 되었습니다. 시어머니는 며느리의 땀방울을 안타까워했고 소희는 시어머니의 굽은 허리를 염려했습니다. 그들의 대화는 온전히 서로를 아끼고 배려하는 말들로 채워졌습니다. 과거의 차가운 집은 이제 따뜻한 사랑과 정으로 충만한 진정한 보금자리가 되었습니다. 특히 소희가 돌이 되었던 그 꽃밭 언덕은 두 사람에게 가장 소중하고 의미 있는 장소가 되었습니다. 그곳은 한때 소희의 눈물과 절망이 서려 있던 슬픔의 장소였지만 이제는 시어머니의 깨달음과 며느리의 용서가 피어난 영원한 화해의 성소였습니다. 시어머니와 소희는 함께 언덕을 오르내리며 꽃들을 정성껏 가꾸었습니다. 시어머니는 쪼그려 앉아 꽃잎에 묻은 먼지를 섬세하게 털어주었고 소희는 물을 주며 꽃들의 이름을 하나하나 불러주었습니다. 그들의 정성이 닿은 듯 꽃들은 그 어느 때보다도 더욱 풍성하고 아름답게 피어났습니다. 이제 언덕은 그들에게 쉼터이자 서로의 마음을 확인하는 약속의 장소였습니다. 그들은 꽃을 가꾸는 시간을 통해 인생이란 슬픔을 이겨내고 정성을 다할 때만 아름다운 꽃을 피울 수 있다는 진리를 함께 깨달았습니다. 어머니, 이 꽃 이름은 봉숭아예요. 제가 어렸을 때 친정에서 손톱에 곱게 물들이던 꽃이죠. 이렇게 어머니와 함께 이 꽃을 보니 참 예쁘고 행복합니다. 그래, 참 곱다. 네 마음처럼 곱구나. 네가 이 꽃을 참 좋아했지. 이 어미는 그것도 모르고 네 마음속 꽃을 시들게 했으니 내가 얼마나 못났었니. 어머니, 이제는 과거의 이야기는 잊어요. 저희는 이미 다시 태어났어요. 보세요. 이제 저희는 이 꽃들처럼 함께 곱게 피어날 거예요. 저희가 서로를 사랑하는 마음이 바로 이 꽃밭입니다. 소희야, 고맙다. 내가 내 곁에 있어주니 이 늙은 어미는 더 이상 바랄 것이 없구나. 이제 너는 나의 소중한 딸이요. 내 삶의 전부다. 소희야, 고맙다. 밥상에도 영원한 평화가 찾아왔습니다. 밥을 지을 때마다 시어머니는 소희에게 간이 딱 좋다. 네 음식 솜씨가 최고다며 진심으로 칭찬했고 소희는 시어머니가 좋아하는 나물 반찬과 뜨끈한 국을 정성껏 만들었습니다. 그들의 밥상 위에는 화려한 음식이 아닌 서로에 대한 깊은 존중과 사랑이 가득 담겨 있었습니다. 밥을 나누어 먹는 소박한 순간 하나하나가 두 사람에게는 이전의 고난을 씻어주는 큰 즐거움이었습니다. 이젠 서로 눈치 보거나 두려워할 필요가 없었으며 밥상머리에서는 늘 정겹고 따뜻한 웃음소리가 울려 퍼졌습니다. 매일의 하루하루가 이전에 잃었던 행복을 되찾고 그 행복을 더욱 깊이 채워나가는 소중한 시간이었습니다. 그들은 일상 속의 작고 사소한 즐거움이야말로 진정한 삶의 가치임을 깨달았습니다. 소희야, 이 호박전을 좀 먹어보거라. 내 덕분에 밭일이 힘든 줄도 모르고 했더니 호박이 이리 실하게 열렸구나. 내가 복을 불러오는 며느리다. 어머니도 건강하셔야죠.
제가 어머니를 위해 더 맛있는 음식 많이 해드릴게요. 이제는 제가 어머니께 기쁨을 드릴 수 있어 얼마나 행복한지 모르세요. 서로의 존재가 삶의 힘이 된다는 것을 저도 이제야 알았습니다. 어머니의 웃음이 저에게는 가장 큰 위로입니다. 그래. 우리 이렇게 영원히 서로 의지하고 살자꾸나. 지난날의 시련과 상처, 그리고 돌이 되었던 아픔은 이제 더 이상 그들을 괴롭히지 않았습니다. 그것은 굳어버렸던 마음이 녹아내리고 진정한 가족의 사랑이 싹트게 해준 소중한 추억이자 영원한 교훈이 되었습니다. 시어머니는 소희의 존재가, 소희는 시어머니의 진실된 깨달음이 삶을 지탱하는 가장 큰 힘이 되었습니다. 해가 지고 뜨는 작은 시골 마을은 이제 소희와 시어머니의 따뜻하고 행복한 웃음소리로 가득 찼습니다. 언덕 위 꽃들 사이에서 퍼져나오는 그 웃음소리는 마을 전체의 평화와 화목의 기운을 전했습니다. 소희는 더 이상 고통에 갇힌 돌이 아니었고 시어머니는 더 이상 외로운 구박꾼이 아니었습니다. 그들은 서로를 사랑하는 진정한 가족, 영원히 함께할 정다운 벗이었습니다. 두 사람의 따뜻한 이야기는 오래도록 마을 사람들의 입에 오르내리며 세상의 모든 이들에게 사랑과 용서의 소중함을 가르쳐 주었습니다. 잘 보셨나요? 여러분들의 의견이 궁금합니다. 댓글로 여러분의 생각을 알려주세요. 감사합니다. 달밤설화 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.